날아라 새 그 아픈 하늘을 오늘은 5월 5일 어린이날입니다 우리 삼린이들 친구들 우리 엄마 아빠와 즐겁고 행복한 시간 보내세요 우리 삼린이들 축하합니다 안녕 엄마 아빠 말씀 잘 듣고 다음에 또 응원해줘 안녕 어린이날 잘 보내고 야구장에서 봐요 삼린이 친구들 안녕 어린이날이니까 부모님 말 잘 듣고 밥 많이 먹고 삼성야구단 많이 응원해줬으면 좋겠어요 어린이날 축하해요 어린이 여러분 어린이날 축하하고 부모님 말씀 잘 듣고 우리 웃는 얼굴로 야구장에서 봐요 삼린이 여러분 부모님 말 잘 듣고 야구장에서 재밌게 놀아요 사랑합니다 얘들아 어린이날인데 축하하고 원망을 잘 듣고 원망을 잘 들어야지 용돈도 많이 줄거고 그 다음에 누구야 지금 편집하죠? 네 그 다음에 누구야 야구장 많이 놀러오고 어린이날 꼭 이길게 됐어요? 네 삼린이 여러분들 안녕 어린이날 맞아서 뜻깊은 시간 보내고 부모님 말씀 잘 듣고 또 삼성 라이언 응원 열심히 하고 꼭 좋은 시간 보냈으면 한다 안녕 누구 한번 하나 한번 안아세요? 요즘은 나 때는 말이야 아까 우리 연습했던 거 한 번짓말 해 흐흐흐흐 삼린이 여러분들 안녕 요즘은 삼린이잖아 나 때는 말이야 이렇게 하고 네 삼린이 여러분들 안녕 나 때는 말이야 어린이날은 무조건 삼성 경기를 보러 갔었는데 이번에는 원전 경기니까 오늘은 TV 열심히 응원하고 또 대구 경기가 있을 때 놀러와서 열심히 응원해 줬으면 좋겠다 형이 꼭 잘해서 좋은 성적으로 보답할게 화이팅! 네? 참 우완은 푸른 그날 우리들은 잘한다 우완은 어린이날 우리들 세상 우리는 끝났어요 감독은 그날 소음신이 닌 나라며 인상댜 가할땡 혹시 하할땡